అలాగే నాకు అన్నిటికంటే నేను చెప్పదలుచుకున్నది, నాకు అంబేద్కర్ ఆశయాలని, పూలే ఆశయాలని, నారాయణ గురు ఆశయాలని ముందుకు తీసుకెళ్ళడానికి, ఒక పెరియార్ ఆశయాలను ముందుకు తీసుకెళ్ళడానికి నేను చిత్తశుద్ధితో ఉన్నాను. కాకపోతే నాకు విగ్రహారాధన కంటే కూడా నాకు ఇష్టమైనది, ప్రతి చోట నాకు మీరు ఇవ్వాల్సిందల్లా విగ్రహారాధన కంటే కూడా నాకు ఆశయాల్ని ముందుకు తీసుకెళ్లటం నాకు చాలా ఇష్టం. నాకు అలాగే నేను అంబేద్కర్ ఆశయాలకి కట్టుబడి ఉన్నాను. నాదైన విధి విధానాలతో ముందుకు తీసుకెళ్తున్నాను. అలాగే అన్ని కులాలు, అన్ని ప్రాంతాల వారి, అన్ని మతాల వారి నాకు అండదండలు కావాలి. మీ సమస్యలు నాకు తెలియజేయండి, మీ అండదండలు నాకు తెలియజేయండి మనస్ఫూర్తిగా మిమ్మల్ని కోరుకుంటూ, అలాగే ఖమ్మం జిల్లా పోలీస్ శాఖ వారికి ప్రతి ఒక్కరికి ఖమ్మం జిల్లా పోలీస్ శాఖ వారికి, అధికారులకి, ప్రతి కానిస్టేబుల్కి, ప్రతి గ్రౌండ్ సిబ్బందికి మనస్ఫూర్తిగా నా వల్ల మీకు చాలా ఇబ్బందులు కలిగినాయి. ఈ ఇంత చేయడం నాకు మీ అందరికీ మనస్ఫూర్తిగా మీకు నా వల్ల ఏమన్నా పొరపాట్లు జరిగి ఉంటే క్షమించమని కోరుకుంటూ, మీరు అందించిన సహకారానికి ప్రతి పోలీస్ శాఖ వారికి, ప్రతి పోలీస్ శాఖ వారికి పేరు పేరున మీకు మీ నా కృతజ్ఞతలు తెలియజేసుకుంటాను. అలాగే ఈ తల్లి సమానురాలు, ఈ తల్లి కోసం అంటే మనుషులు ఎలా ఉంటారు, మానవత్వంతో కూడా రాజకీయాలు చేయడానికి నాకు ఈ తల్లి చూపిస్తుంది. అలాగే మీ అందరికీ మీ అండదండలు కావాలి, మీ ఉడుకు రక్తం కావాలి. ఒక సామాజిక మార్పు కోసం మీ ఉడుకు రక్తం చంపుకోవద్దు. జై తెలంగాణ అంటే ఒక సామాజిక మార్పుకి సంకేతం. ఏ జై తెలంగాణ ఉద్యమం ఎలా ఏ ఆశయాలతో ముందుకెళ్ళిందో ఆ ఆశయాల కోసం జనసేన కూడా ఎప్పుడు నా ఆఖరి శ్వాస వరకు మీతో పాటు ఉంటానని తెలుపుకుంటూ, తెలియజేసుకుంటూ, ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు తెలుపుకుంటూ, అక్క చెల్లెళ్ళందరికీ, అన్నదమ్ములందరికీ, ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు తెలియజేసుకుని సెలవు తీసుకున్నాను. జై తెలంగాణ, జై హింద్. ఏంటండి, వీడియో నచ్చిందా? అయితే ఓ లైక్ వేసుకోండి, లేదంటే ఓ కామెంట్ చేయండి. ఎప్పటికప్పుడు మా వీడియోస్ చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి.